আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা টিঁয়া হরচ গরি, ফইসা হরচ গরি, রওজায়ে পাকর সামনে আইয়েরে, নবীর রওজায়ে পাকর সামনে যাই, বাবুস সালামদি মানুষ লাইন ধরি ধরি ঢুকের, আল্লার পয়গাম্বররে সালাম গরিবল্লাই। পয়গাম্বরে বয়ান ফরমার, উম্মত, আমার রওজার সামনে থিয়াইয়েরে তুঁই যদি আমারে ডাক মারো, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। এভাবে গরি হনো উম্মতে যদি ডাক মারে, পয়গাম্বরে ফরমাদ্দে, সামিতুহু, আমি নিজর হানে ওই সালাম ইবা শ্রবণ গরি ফুনি এবং সাথে সাথে আমার উম্মতর সালামর জবাব দি। আবার হনিকে যদি বোয়ালিয়া এলাকাত্তুন রসুলর উঅরে দরুদ ফরিয়ে, ও মুরব্বি অল, ওয়াবি সুন্নির হইজ্জা গইত্তে গইত্তে চুল দাড়ি সাদা গরি ফেলাইলা, চোগর বোঁর ফাগাই ফেলাইলা, হাম তো ন গরিলা, হইজ্জা ফসাদ বাদ দঅ গই, মসজিদত্তুন বাড়িত যাইতো লাইগ্গন, ওয়াবি সুন্নির গপ ন মারি, বই বইয়েরে আল্লার পয়গাম্বরর উঅরে দরুদ শরীফ ফরো না, বাড়িত্তুন যাইবার সতি হাতত উগ্গা তসবি লইয়েরে ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা একেবারে সংক্ষিপ্ত দরুদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গাম্বরে বয়ান ফরমার, আঁর যে উম্মত দুরুত তুতাই আঁর উঅরে দরুদ পাঠ গরিবো, উম্মত যিবায় ফরিগে, 1 নম্বরত ইবার নাম লেইবো, 2 নম্বরত ইবার বাফর নাম লেইবো, 3 নম্বরত ফরিগে দে জাগা ইয়ানর নাম লেইয়েরে, হাবসি বেগ্গিন প্রত্যেক সোমবার এবং বিশিদবারে রওজায়ে পাকত লই যাইয়েরে ফেরেশতা অলে আল্লার পয়গাম্বরর হাতর মইধ্যে জমা দিবো। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লার পয়গম্বরে ফরমাদ্দে, উম্মত, দুরুদ তুতাই হনিকে যদি আঁর হাছে সালাম ফোঁছাইয়ো, দুরুদ ফরিগিয়ো, ফেরেশতা অলে আনি আঁর এডে ফোঁছাই দিবো। আমার রওজার সামনে আইয়েরে যদি তুঁই আঁরে সালাম দিয়ো দে অয়, আঁই নিজর হানে ফুনি। সুতরাং এ কথা প্রমাণ অইয়্যে আল্লার পয়গম্বরর ব্যাপারত আঁরা কি হইয়ুম? আঁরার নবী মুর্দা নবী নয়। খোদার কসম, আঁরার নবীরে মুর্দা ন হই, আগেও ন হই, এহনো ন হই, সামনেও ন হইয়ুম। মানুষ অলরে মিথ্যা অপবাদ ন দিয়ো, মানুষ অলরে মিছা এলজাম ন লাগাইয়ো। আল্লার পয়গম্বর অইয়্যে দে জীবিত, আঁরার নবী জিন্দা নবী। 2 নম্বর, আল্লার পয়গম্বর রওজায়ে পাকর মইধ্যে জীবিত অবস্থাত আছে। মানুষ যেত্তে বাবুস সালামদি ঢুকিয়েরে যাইয়েরে সালাম দে, আল্লার পয়গম্বরে সাথে সাথে সালামর জবাব দে। সুবহানাল্লাহ। خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি আনোয়ারা থানার অন্তর্গত বোয়ালিয়া আল্লামা আলিমুল্লাহ রহমতুল্লাহি আলাইহি ফাউন্ডেশনের উদ্যোগে আয়োজিত ইসলামী সম্মেলনের এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, বোয়ালিয়া হোসাইনিয়া নতুন মাদ্রাসার সম্মানিত মুহতামিম, অত্র এলাকার সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরত মাওলানা শাহ আব্দুল লতিফ সাহেব দামাত বারাকাতুহুমুল আলিয়া, মঞ্চ উপবিষ্ট দিগর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ঈমানদার মুসলমান ভাই বন্ধুগণ, আল্লাহ পাক রব্বুল আলামিন কোরআন সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা বেগ্গুন গোলাম, মালিক অইয়্যে দে আল্লাহ, গোলাম হিসাবে মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, সামনে অইবো। বিশেষ গরি আঁরা বেগ্গুনর মুরব্বি কুতুবে জামান হযরত শাহ আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা পীরে কামিল হযরত মাওলানা সিরাজুল ইসলাম সাহেব মুদ্দাজিল্লুহুল আলী বারাকাল্লাহু ফি হায়াতিহি হযরতর গুরুত্বপূর্ণ বয়ান এবং আরো বড় বড় আলেম অলর বয়ান। যা বয়ান অইয়্যে সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে সূরায়ে বনি ইসরাইলর প্রথম নম্বর আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন দুয়া হাদিস শরীফ পাঠ গরিব। আল্লাহ পাক রব্বুল আলামিন পৃথিবীত যত নবী রসুল ফাটাইয়্যে, সঠিক সংখ্যা আল্লাহ ছাড়া আর কেউ ন জানে। যত নবী রসুল আল্লায় দুনিয়ার মইধ্যে ফাটাইয়্যে, সমস্ত নবী অলর শ্রেষ্ঠ নবী আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শ্রেষ্ঠত্বর বিভিন্ন কারণ আছে। কি কারণে অইন্যান্য নবীর চাইতেও আঁরার নবী শ্রেষ্ঠ? তার এক্কান উজ্জ্বল দৃষ্টান্ত অইয়্যে দে মেরাজ। তার এক্কান উজ্জ্বল দৃষ্টান্ত মেরাজ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত নবী অলত্তুন শ্রেষ্ঠ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত নবী অলর ইমাম। তার এক্কান জ্বলন্ত প্রমাণ অইয়্যে দে মেরাজ। তার এক্কান জ্বলন্ত প্রমাণ। ও মাতো না, মেরাজ। অইন্যান্য বিভিন্ন নবী অলরে আল্লায় মেরাজ গরাইয়্যে। আঁরার নবীরও মেরাজ অইয়্যে। বেশ কম কি? সমস্ত নবী অলর মেরাজ বেগ্গিন একত্রিত গরিয়েরে এক্কান মেরাজ আল্লায় বানাইয়্যে, ইয়ান অইয়্যে দে আঁরার নবীর মেরাজ। সমস্ত নবী অলর মেরাজ বেগ্গিন আঁরার নবীর এক মেরাজর ভিতরে পাওয়া যায়। এতল্লা হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর নাম দিয়ে দে সুপার মেরাজ। কি মেরাজ? সুপার মার্কেট চিনন না? সুপার মার্কেটর মইধ্যে বেগ্গিন পাওয়া যায়। এতল্লা মার্কেট ইয়ানর নাম কি? Super market. আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর ভিতরে অইন্য সমস্ত নবীর মেরাজ বেগ্গিন পাওয়া যায়, এতল্লা আঁরার নবীর গেন সুপার মেরাজ, আঁরার নবীর গেন সুপার মেরাজ। আদম আলাইহিস সালামর মেরাজ অইয়্যে দে উঅরত্তুন নিচে লামন। আদম আলাইহিস সালামর মেরাজ উঅরত্তুন নিচে লামন। ঈসা আলাইহিস সালামর মেরাজ নিচত্তুন উঅরে যন। ইব্রাহিম আলাইহিস সালামর মেরাজ আগুনর ভিতর। ইউনুস পয়গাম্বরর মেরাজ ফানির ভিতর। মুসা পয়গাম্বরর মেরাজ ফাআরর উঅর, তুর ফাআরত। সুলাইমান পয়গাম্বরর মেরাজ বাতাসত। হয়তো এই বিভিন্ন নবী অলর যে মেরাজ অইয়্যে, ইন বেগ্গিনরে একত্রিত গরিয়েরে আল্লাহ এক্কান মেরাজ সংগঠিত গরাইয়্যে, সেই মেরাজর নাম অইয়্যে দে আঁরার নবীর মেরাজ। ঘুমত অইয়ে দে না চেতনত অইয়ে দে? বেগ্গুন ওয়াবি না হন আরে? আশ্চর্য কথা। ও নবীর মেরাজ জাগ্রত অবস্থাত চেতনত অইয়ে নাকি ঘুমন্ত অবস্থাত অইয়ে দে? জাগ্রত অবস্থাত চেতনত অইয়ে দে। সশরীরে জাগ্রত অবস্থাত আঁরার নবীর মেরাজ অইয়ে। এ হতা আঁরা হইর নে ন হইর? ন মাতো। আঁরার নবীর মেরাজ ঘুমত ন, ঘুমর মইধ্যে অনেকবার মেরাজ অইয়ে। আঁরার নবীর মেরাজ, যে মেরাজর আলোচনা সূরায়ে বনি ইসরাইলর 15 নম্বর ফারার প্রথম নম্বর আয়াতত বর্ণিত আছে, এই মেরাজ ঘুমত ন, চেতনত অইয়ে দে, রুহানি ভাবে ন, জাগ্রত অবস্থাত অইয়ে দে, সশরীরে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজ শরীফর ঘটনা আল্লায় কোরআন শরীফর মইধ্যে যেত্তে বর্ণনা গরের, প্রথম উগ্গা শব্দ অইয়ে দে সুবহান। কি অইয়ে দে? হনো এক্কান আশ্চর্য হবর ফুনিলে কি হয় দে? সুবহানাল্লাহ। এক্কান আশ্চর্য হতা হইলে মাইনষে হয় দে, "ও সুবহানাল্লাহ" হয় না, ন হয়? তো আশ্চর্য অইবো দে হঁত্তে, জাগ্রত অবস্থাত সশরীরে গেলে, ঘুমত গেলে ইয়ান আশ্চর্য ন। উগ্গা মানুষ যদি এন হয়, হদে আঁই বোয়াইল্যা, ইয়ান হন ফারা হয় দে? শুধু বোয়াইল্যা না? বোয়ালিয়াত্তুন রাতিয়া 12টা বাজে আমেরিকা গেইয়্যি, আবার 12টা 10-র মইধ্যে বোয়াইল্যা আইগিয়্যি। তো মাইনষে হইবো দে ঘরত হইত্তারে না? কি হইবো দে? ঘরত হইত্তারে না মানে তুই ফঅল অইয়্যিস, ঘরত জানে না হইবো তো। ইন উগ্গা ফঅলে হইবো দে না। তুই রাইতর 12টা বাজে বোয়াইল্যাত্তুন আমেরিকা হনে যার দে? রুস্তম আলী থাকবি না? হদে ন, ন, ঘুমত গেইয়্যি দে। ও, ইয়ান হস না তুই। ঘুমত তুই আমেরিকা ন, রাশিয়াত্তুন ফোঁয়ারে যাগই না, ইয়ান এত আশ্চর্য ন। আশ্চর্য অইবো দে হঁত্তে, অল্প টাইমত যদি দীর্ঘ সফর গরিয়েরে আইয়্যে, সশরীরে চেতনত, ইয়ান আশ্চর্য অইবো দে, ঘুমরগান আশ্চর্য নয়। আল্লায় সর্বপ্রথম সুবহান শব্দ ইবা হই এ হতার মিক্কা ইঙ্গিত দের দে, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে মেরাজ অইয়্যে, ঘুমত অইয়্যে দে নয়, রুহানি ভাবে অইয়্যে দে নয়, জাগ্রত অবস্থাত অইয়্যে, সশরীরে অইয়্যে, ইয়ান আশ্চর্য দে, আল্লায় সর্বপ্রথম হর দে সুবহান। কি হইয়্যে দে? সুবহান। তইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ, কোরআনত বর্ণিত যে মেরাজর হতা, সশরীরে অইয়্যে দে। হঁত্তে অইয়্যে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যেত্তে 51 বছর 8 মাস 20 দিন অইয়্যে। হ বছর? এডে কি দুয়ারে ফুছাল্লে নি ফারে বছর? হুজুর, ন ফারে? ওর তো আনি বেকুব লাগের না? কা ফুছার লইতে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ অইয়্যে দে, রসুলর বয়স যেত্তে 51 বছর 8 মাস 20 দিন অইয়্যে। হতা ইন তবকা তবকা ইন মনত ন রাইলে না, ফুনিয়েরে গেলাম মই, উডা মেরাজর ওয়াজ গইজ্জে, তো মেরাজ রসুলে হ বছরত দিয়ে দে, ইয়ান ন জানি। এনে নাকি বিরিয়ানি হাই আগে নাকি? ও হ বছরত, হ মাস, হ দিন, রজব মাসর প্রসিদ্ধ মত অনুযায়ী 27 তারিখকে রাইত, সোমবারকে রাইত, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মে হানির বাড়ির মইধ্যে শয়ন অবস্থাত, শুয়া অবস্থাত, এই অবস্থাত জিব্রাইল, মিকাইল দুইজন ফেরেশতা আল্লাহর পক্ষত্তুন আইস্যে। জিব্রাইলর ফোঁয়ারে 70,000 ফেরেশতা, মিকাইলর ফোঁয়ারে 70,000, 1,40,000 ফেরেশতার বহর লই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই জাগাত ঘুমন্ত অবস্থাত আছে, ইয়ানত আইয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পা মুবারকর আঙ্গুল মুবারক ধরিয়েরে নাড়া দিয়ে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাগ্রত অই গিয়ে। ওরে জিব্রাইল, যোগাযোগ মন্ত্রী, তুঁই কি এত রাতি এডে? হদ্দে আল্লায় ফাটাইয়ে দে। কিয়ল্লা? হদ্দে আল্লায় আজিয়া অনরে আরশে আজিমর প্রধান অতিথি বানাইয়েরে আসমানর সমস্ত বাসিন্দা অলর চাহিদা পূরণ গরিবল্লাই, তারারে এক্কা খুশি গরিবল্লাই আল্লায় অনরে আরশে আজিমর প্রধান মেহমান বানাইয়ে। সুবহানাল্লাহ। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাগ্রত অই উইট্টে। বিদেশ যাইবার আগে উগ্গা medical check up গরা ফরে, না? ফরে না? এহন medical check up গরাইবল্লাই জিব্রাইল অইয়ে দে ডাক্তর, মিকাইল অইয়ে দে হেলপার, হাসপাতালর নাম অইয়ে দে জমজম। হাসপাতালর নাম? চকরি এক্কান আছে দে ইয়ান? না, জমজম কূপ। ইয়ত লই যাই জিব্রাইল আলাইহিস সালাম, মিকাইল আলাইহিস সালাম দুনুজনে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই গর্দনর নিচেদি যিবা গাত আছে, ইয়ত্তুন অইতে ধরিয়েরে এভাবে নাভি ফইয্যন্ত ফারি ফেলাইয়ে। ইবারে আরবিত হয় দে শক্কে সদর, ফার্সিত হয় দে সিনা চাক, বাংলাত হয় দে বক্ষ বিদারণ। ইন উগ্গুয়া ন বুঝো না অনে, বেগ্গুনে বুঝিবল্লা কুদরতি অপারেশন হয়। ও কি? কুদরতি অপারেশন। এই কুদরতি অপারেশন ইবা আঁরার নবীর ফুরা জিন্দেগিত হবার অইয়ে? এই কে, না হইলে কে? হবার? কুদরতি অপারেশন আঁরার নবীর ফুরা জিন্দেগিত হবার অইয়ে? চাইরবার। একবার অইয়ে দে বাল্যকালে, ফোয়ালে, আরেকবার অইয়ে দে যৌবনকাল শুরু অইবার আগে, আরেকবার ওহী নাজেল অইবার আগে, আরেকবার মেরাজর ভ্রমণ গরিবার আগে। চাইরবার আঁরার নবীর কুদরতি অপারেশন গরি ভিতরে যত কিছু আছে, ইন বেগ্গিন বাইর গরি, জমজমর ফানি দি ধুইয়েরে, আল্লাহর পক্ষত্তুন স্পেশাল এলম, নূর, হেকমত, ইন দিয়েরে, আল্লায় আবার পরিপূর্ণভাবে ফেরেশতার মাধ্যমে আবার সিলাই গরি দিয়ে, ইবারে হয় দে কুদরতি অপারেশন। বাল্যকালে একবার গরি গিয়ে, কিয়া? আঁরার নবীর জীবন ইয়ান, বাল্যকাল জীবন পবিত্র বানাইবল্লাই। যৌবনকাল শুরু অইবার আগে একবার গরি গিয়ে, কিয়া গরি গিয়ে? যৌবনকাল পবিত্র বানাইবল্লাই। ওহী নাজেল অইবার আগে আরেকবার গরি গিয়ে, কিয়া গরি গিয়ে? ওহী অইয়ে দে ভারী জিনিস, এই ভারী ইবা সইজ্য গরিত ফারিবল্লাই। মেরাজর আগে আরেকবার গরি গিয়ে, কিয়া গরি গিয়ে? মেরাজর এই ভ্রমণ ইয়ানর হষ্ট সইজ্য গরিত ফারিবল্লাই। চাইরবার নবীরে কুদরতি অপারেশন গরি গিয়ে। এরফরে অপারেশন শেষ। উগ্গুয়া সওয়ারি আইন্যে, ইসমুহু বুরাক, ইবার নাম, ইসমুহু বুরাক নয়, ইসমুহু মানে ইবার নাম। ইবার নাম বুরাক, লাউনুহু আবিয়াজ, রং অইয়ে দে সাদা, জিসমুহু কাজিসমিল ফারাস, শরীর অইয়ে দে ঘোড়ার মতো, কাওয়াইমুহু কাকাওয়াইমিল বাঈর, গঠন অইয়ে দে উডর মতো, সুরআতুহু মাদ্দা বসরিহি, ইবা হদ্দুর যায় এক ফালে, হদ্দে প্রতি কদমে 86 লক্ষ কিলোমিটার যায়। এমন দ্রুত বেগ এক সওয়ারি বুরাক আনি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সওয়ার গরাই লই যার গই, যাত আছে। হদ্দুর যঅনর ফরে ফিছদ্দিত্তুন উগ্গুয়া বুড়ি মাইয়াফোয়ায় নতুন জজ্জেক শাড়ি ফিঁদি ফিছদ্দিত্তুন ডাক মারের, "ইয়া মুহাম্মদ, ও মুহাম্মদ।" ডাক মারানোর সাথে সাথে আল্লাহর পয়গম্বর ফিছে ফিরিবল্লাই চাইয়ে, জিবরাইলে হদ্দে, হুজুর, ন ফিরগন, সামনে যাত থাহন। আরেক্কা হদ্দুর গেইয়ে, যাইয়েরে দেহেদ্দে উগ্গুয়া বয়স্ক মানুষ, একেবারে দুর্বল, হাঁফের, ইবা আইয়ো ফিছদ্দিত্তুন ডাক মারি গিয়ে, "ইয়া মুহাম্মদ, ও মুহাম্মদ।" ডাক মারানোর ফরে আল্লাহর পয়গম্বরে আবার ফিছে ফিরতে চাইয়ে, জিবরাইলে হদ্দে, ন ফিরগন, সামনে যাত থাহন। সামনে যাতে আছে, হদ্দুর যাই, জিবরাইলে হদ্দে, হুজুর, জাগা ইয়ানত এক্কা গরি লামন। হদ্দে কিয়া? ইয়া হন জাগা? হদ্দে ইবা অইলদে তুর ফার। ইবা কি ফার? এই ফার ইবার মইধ্যে এরি আল্লায় মুসা আলাইহিস সালামর সরাসরি হতা হইয়ে দে ফার ইবার। ইবা এনে ছোড দে, ইবার মর্যাদা আল্লাহর হাঁছে অনেক বেশি। সুবহানাল্লাহ। أقل جبال الأرض طور وإنه أقل جبال الأرض طور وإنه لأعظم عند الله قدرا ومنزلا، لأعظم عند الله قدرا ومنزلا। ইয়ে এক্কা গরি অবস্থান। আর এক্কা হদ্দুর গেইয়্যে? হদ্দে হুজুর, ইয়ে এক্কা লামন। হদ্দে ইয়ান হন জাগা? হদ্দে ইয়ানর এহনর নাম অইয়্যে দে ইয়াসরব। এহনর নাম? আশরফ না? ইয়াসরব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। আল্লাহর পয়গম্বরে বয়ান ফরমার, জিব্রাইল, আঁর বাড়ি তো মক্কা শরীফ, আঁই জাগা ইয়ানত কিয়ল্লাই আইস্যুম? হদ্দে হুজুর, অনে আইবান দে নয়। মেরাজর ভ্রমণ শেষ গরি অনে যেত্তে মক্কা শরীফর মইধ্যে আবার যাইবান, বছর 1.5 বছরর মাথার মইধ্যে এই মক্কার অসভ্য কাফের এবং মুশরিক অলে অনরে বাইধ্য গরিবো মাতৃভূমি ত্যাগ গরিবার লাই। আল্লাহর পক্ষত্তুন অর্ডার অইবো, সিদ্দিকে আকবররে লই জাগা ইয়ানত আই যাইবান গই। জাগা ইয়ান এহন হনিকায় ন চিনে, অনে আইয়নর ফরে জাগা ইয়ানর এমন দাম বাড়ি যাইবো যে কিয়ামত পর্যন্ত কুটি কুটি অনর আশেক অল, অনর উম্মত অল জাগা ইয়ানত আইবল্লাই আল্লাহর দরবারত হান্নাহাটি গরিবো। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلامه یم بگریم زار زار، بر در باب السلامه یم بگریم زار زار، گه به مکه منزلم گه در مدینه جا کنم، گه به باب جبرائیل از شوق واویلا کنم. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, জাগা ইয়ান এহন হনিকায় ন চিনে, ইয়াসরব হইলে হনে চিনিবো? কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর এমন দাম বাড়ি যাইবো, জাগা ইয়ানরে বেগ্গুনে চিনিবো, বেগ্গুনে জাগা ইয়ানত আইবল্লাই বুলি আল্লাহর হাঁছে প্রার্থনা গরিবো, দোয়া গরিবো। যেইল্লা আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর হাঁছে হাঁদের দে, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি ফোঁয়াইত্তে উডিয়েরে আল্লাহর দরবারত হাঁদের দে, আল্লাহ, মানুষ আমেরিকা যাইবল্লাই ফলাই গরে, লন্ডন যাইবল্লাই ফলাই গরে, জার্মান জাপান যাইবল্লাই বুলিয়েরে সর্বোচ্চ চেষ্টা গরে। আঁরে America, London, German, জাপানর ফাগল ন বানাই, ও আল্লাহ, আঁরে এক্কা গরি মক্কা মদিনার ফাগল বানাই দে, সুবহানাল্লাহ। نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا۔ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, এক্কান হতা আছে। ফঁতত আইবার সতি ফিছদি ডাক মারি গিয়ে যে তুঁই আঁরে ফিছা ফিরতে ন দঅ, হঁ। আঁই আইবার সতি ফিছদি ডাক মারি গিয়ে যে ফইলা উগ্গা কি সুন্দর শাড়ি ফিন্দিয়েরে মাইয়াফুয়া উগ্গা। হদ্দে হুজুর, ইবা বয়স অইয়্যে দে 90, শাড়ি ফিন্দে দে 20 বছরগিয়া মাইয়াফুয়ার জর্জেট, ইবা অইয়্যে দে দুনিয়া। অনরে ডাক মারি গিয়ে ফিছদি, অনে যদি কে চাইতেন, অনর উম্মত বেগ্গুন দুনিয়াদার অই যাইতই, দ্বীনল্লাই একজনও ফা ন যাইতো, বেগ্গুন দুনিয়াদার অই যাইতই, একজনও দ্বীনদার ন অইতো। অনে কে ন চঅন দে, অনর উম্মতরে আল্লাহ হেফাজত গরিবো। সুবহানাল্লাহ। তো আরেগ্গুয়া দেইলেন তো দুর্বল মিক্কে বুড়া, ডাক মারি গিয়ে দে আঁরে। হদ্দে ইবা অইলদে শতান। ইবা শতান। অনে যদি ফিছে ফিরতেন, তইলে অনর উম্মত বেগ্গুনরে শতানে গুমরা গরি ফেলাইতো। বেগ্গুনরে শতানে গুমরা গরি ফেলাইতো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর প্রথম পার্ট, মেরাজর মোট তিন্না পার্ট। উগ্গুয়া অইলদে মিনাল মসজিদিল হারাম ইলাল মসজিদিল আকসা, মসজিদে হারাম অইতে বাইতুল মুকাদ্দাস ফইজ্জন্ত। আর উগ্গুয়া অইলদে মিন বাইতিল মুকাদ্দাস ইলা সিদরাতিল মুনতাহা, বাইতুল মুকাদ্দাসত্তুন সিদরাতুল মুনতাহা ফইজ্জন্ত। আর উগ্গুয়া অইলদে সিদরাতুল মুনতাহাত্তুন আল্লাহর আরশ ফইজ্জন্ত। ইবা অইলদে প্রথম পার্ট চলের। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইতুল মুকাদ্দাস গেইয়ে। এডে যাইয়েরে দেহেদ্দে সমস্ত নবী অল বেগ্গুনরে আল্লাহ একত্রিত গরি দিয়ে। ইয়ত সাইট হিসাবে, মানে ইয়ান আঁর আলোচনার বিষয়বস্তু নয়, সাইট হিসাবে নবী অল সম্পর্কে আফাদতে দুইয়ান জিনিস জানি রাখবেন। এক্কান অইলদে সমস্ত নবীগণ জিন্দা। সমস্ত নবীগণ বেগ্গুনে ন হদ্দে, এডে ওয়াবি থাকি দে না। মরা হইবল্লা নি নবীরে? চৈদ্দ গুষ্টি উদ্ধার অই গেলে মরা ন হইবো। হ্যাঁ, সমস্ত নবী জিন্দা। রসুলে ফরমাদ্দে, "আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম।" সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যাইতো। এন্তেকালর সাথে সাথে। তইলে নবী জিন্দা অন, ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নয়, সমস্ত নবীর বৈশিষ্ট্য। ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নাকি সমস্ত নবীর? এতল্লা সমস্ত নবী অল এন্তেকালর ফর ফর কি অই যাগই? জিন্দা অই যাগই। আবার হদ্দে ফি কুবুরিহিম, ইতারা জিন্দা অইয়েরে ফারা ফারা ন বেড়ায়। ইন ওয়াজ বুঝর না হনি পারে। যে যেনে মনে চায় আনি লইতে পারিবা। সিয়ার এক্কান ডাক দি হালিরা, এডে সিরিয়া, ন পারিবা কো। রসুলে হদ্দে, ফি কুবুরিহিম। আল্লাহর পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা টিঁয়া হরচ গরি, ফইসা হরচ গরি, রওজায়ে পাকর সামনে আইয়েরে, নবীর রওজায়ে পাকর সামনে যাই, বাবুস সালামদি মানুষ লাইন ধরি ধরি ঢুকের, আল্লাহর পয়গম্বররে সালাম গরিবল্লাই। পয়গম্বরে বয়ান ফরমার, উম্মত, আমার রওজার সামনে থিয়াইয়েরে তুঁই যদি আমারে ডাক মারো, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। এভাবে গরি হনো উম্মতে যদি ডাক মারে, পয়গম্বরে ফরমাদ্দে, সামিতুহু, আমি নিজর হানে ওই সালাম ইবা শ্রবণ গরি ফুনি এবং সাথে সাথে আমার উম্মতর সালামর জবাব দি। আবার হনিকিয়ে যদি বোয়ালিয়া এলাকাত্তুন রসুলর উঅর দরুদ ফরিয়ে, ও মুরব্বি অল, ওয়াবি সুন্নির হইজ্জা গইত্তে গইত্তে চুল দাড়ি সাদা গরি ফেলাইলা, চোগর বোঁর ফাগাই ফেলাইলা, হাম তো ন গরিলা, হইজ্জা ফসাদ বাদ দঅ গই, মসজিদত্তুন বাড়িত যাইতে লাইগ্গন, ওয়াবি সুন্নির গপ ন মারি, বই বইয়েরে আল্লাহর পয়গম্বরর উঅর দরুদ শরীফ ফরো না, বাড়িত্তুন যাইবার সতি হাতত উগ্গুয়া তসবি লইয়েরে ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা একেবারে সংক্ষিপ্ত দরুদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর যে উম্মত দূরত্ব থাই আঁর উঅর দরুদ পাঠ গরিবো, উম্মত যিবা ফরিয়ে, 1 নম্বরত ইবার নাম লেইবো, 2 নম্বরত ইবার বাফর নাম লেইবো, 3 নম্বরত ফরিয়ে দে জাগা ইয়ানর নাম লেইয়েরে, হাবসি বেগ্গিন প্রত্যেক সোমবার এবং বিশিদবারে রওজায়ে পাকত লই যাইয়েরে ফেরেশতা অলে আল্লাহর পয়গম্বরর হাতর মধ্যে জমা দিবো। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، محفلون، مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লাহর পয়গম্বরে ফরমাদ্দে, উম্মত, দূরত্তু তাই হনিক্কা যদি আঁর হাছে সালাম ফোঁছাইয়্যো, দরুদ ফরিগিয়ো, ফেরেশতা অক্কলে আনি আঁর এডে ফোঁছাই দিবো। আমার রওজার সামনে আইয়েরে যদি তুঁই আঁরে সালাম দিয়ো দে অয়, আঁই নিজর হানে ফুনি। সুতরাং এ কথা প্রমাণ অইয়্যে আল্লাহর পয়গম্বরর ব্যাপারো আঁরা কি হইয়্যুম? আঁরার নবী মুর্দা নবী নয়। খোদার কসম, আঁরার নবীরে মুর্দা ন হই, আগেও ন হই, এহনো ন হই, সামনেও ন হইয়্যুম। মানুষ অলরে মিথ্যা অপবাদ ন দিও, মানুষ অলরে মিছা ইলজাম ন লাগাইয়ো। আল্লাহর পয়গম্বর অইয়্যে দে জীবিত, আঁরার নবী জিন্দা নবী। 2 নম্বর, আল্লাহর পয়গম্বর রওজায়ে পাকর মধ্যে জীবিত অবস্থাত আছে। মানুষ যেত্তে বাবুস সালামদি ঢুকিয়েরে যাইয়েরে সালাম দে, আল্লাহর পয়গম্বরে সাথে সাথে সালামর জবাব দে, সুবহানাল্লাহ। তাহলে সমস্ত নবীগণ মারা যাওয়ার সাথে সাথে কি অই যায়গই? ইয়ার হইবা না ওয়াবি? আর ডাইবা না, ইয়ার নবীরে জিয়াতা হইতে মরা হই নিয়ে। এক, 2 নম্বর অইয়্যে দে, উন আবার কিক্কে ন বেড়ায়। এনে রইত্তের উডানত, সইত্তের মিলাদত, মাহফিলত সেরিনি কিক্কে ন যায়। রসুল হডে আছে? রওজায়ে পাকত আছে। তইলে আল্লায় সমস্ত নবী রসুল এন্তেকালর ফরে জীবিত গরি আপনা আপনা রওজার মধ্যে অবস্থান গরার। ইল্লা, হ্যাঁ, শুধু একদিনর লাই তারারে অনুমতি দিয়ে দে। এই, আজিয়া হনিক্কা এডে থাই ন ফারিবা, আজিয়া বেগ্গুন বাইতুল মুকাদ্দাস যাগই। নবী অলে হদ্দে, পরওয়ারদেগারে আলম, বাইতুল মুকাদ্দাসত কি? হদ্দে কেন কি অইবো? আজিয়া আরশে আজিমর প্রধান মেহমান, আরশে আজিমর মেহমানে আলা, ইবা হন? আরশে আজিমর প্রধান অতিথি হন অইয়্যে দে এদিন? وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, ও নবী অল, আজিয়া বাইর অ বেগ্গুন, যাইয়েরে বাইতুল মুকাদ্দাসত অবস্থান গরো গই। নবী অলে হদ্দে, পরওয়ারদেগারে আলম, আঁরা বাইতুল মুকাদ্দাসত কিয়ল্লা যাইতাম? হদ্দে কিয়ল্লা হইত ফারনি? আজিয়া আরশে আজিমর প্রধান অতিথি মেহমানে আলা, আমার নবী, শেষ জমানার নবী, সমস্ত নবী অলর নবী, সমস্ত কায়নাতর নবী, সমস্ত নবী অলর নবী, সমস্ত নবী অলর সরদার মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আমি আল্লাহ আরশে আজিমর প্রধান অতিথি বানাই, ইস্তেকবাল গরিবল্লাই, বারাই লইবল্লাই, উজাই লইবল্লাই, তোঁয়ারা বেগ্গুন বাইতুল মুকাদ্দাসর মধ্যে যাইয়েরে অবস্থান গরো গই। এই একদিনল্লাই আল্লাহ সমস্ত নবী অলরে নিজ নিজ রওজাত্তুন, কবরত্তুন বাইতুল মুকাদ্দাসর মধ্যে উপস্থিত গরিয়ে। সুবহানাল্লাহ। হতা আইস্যে দে ইয়ত্তু ইয়া। গুসসা অইয়ো না হনো? তইলে সমস্ত নবী অল বেগ্গুন উপস্থিত। আল্লাহর পয়গম্বর আইস্যে। আইয়েরে জিবরাইল আমিনে আজান দিয়ে। এহন নমাজ ফরাইবো। বেগ্গুনে চাআদ্দে এক্কা ইমামতি গরিবল্লাই। কি গরিবল্লাই? কিয়া? ইতারা ইয়ার আগে ইমামতি গরি দে মুক্তদি আছিল দে বেগ্গুন উম্মত, হঅ না ওয়া? ই হতা ন বুঝো? আঁর হতা বুঝা যার না? এডে আমি তুমি এবং সুতরাং অতএব ন হই ন কা বুঝ দিয়া। এই সমস্ত নবী অলে ইয়ার আগে ইমামতি গরি দে ফিছদি মুক্তদি আছিল দে নবী নাকি উম্মত? উম্মত। এহন আজিয়া যিবা ইমাম অইবো, ইবার ফিছদি মুক্তদি অইবো দে উনার উগ্গুয়া উম্মত নাই, বেগ্গুন নবী। এতল্লাই আদম আলাইহিস সালাতু ওয়াস সালাম হঅদ্দে, আঁই যেহেতু বেগ্গুনর বাপ, ইমামতি কেনে আঁই গরিয়ুম বাংলার? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হঅদ্দে, আঁই অইলাম দে খলিলুল্লাহ। ইমামতি আঁর নামে আইবো বাংলার। মুসা আলাইহিস সালাম হঅদ্দে, আঁই যেহেতু তুর ফাআরত ডাইরেক্ট আল্লাহর লয় হতা হই, ইমামতি কেনে আঁরে দিবো বাংলার? ঈসা পয়গম্বর হঅদ্দে, আল্লাহ বাপ ছাড়া আঁরে সৃষ্টি গরিয়েরে আল্লাহর কুদরত প্রমাণ গরি গিয়ে, ইমামতি কেনে আঁই গরিয়ুম বাংলার? আল্লাহ পাক পরওয়ারদিগারে আলম জিবরাইল আমিনরে ডাক মারের, ও জিবরাইল, যেই জাগার মধ্যে সমস্ত নবী উপস্থিত থাইবো, পৃথিবীত হনকিয়ার ইমামতি গরন জায়েজ নাই। যেই জাগাত নবী উপস্থিত আছে, পৃথিবীত হনকিয়ায় ইমামতি গরন জায়েজ নাই। যেই জাগাত নবী উপস্থিত আছে, আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, মুসা কালিমুল্লাহ, সুলাইমান হাইবাতুল্লাহ, দাউদ খলিফাতুল্লাহ, ইউসুফ নবিউল্লাহ, ঈসা রুহুল্লাহ, সমস্ত নবী বেগ্গুন যে জাগাত উপস্থিত আছে, এই জাগাত আঁরার নবী আছে দে, সমস্ত নবী অলে ইমামতি গরিত ন ফারের, ফারের না? আঁই হত বড় বেয়াদব, নবীরে বোয়া গরাই রাখি, আত ঠেং বড়িয়েরে উম্মতরে ওয়াজ গরির দে, আঁর নান বেয়াদব গাছে বাঁশে ধরিবো না হঅ চাই। যেডে আদম সফিউল্লাহ অইতে সমস্ত নবী অল বেগ্গুন উপস্থিত থাইয়েরে, আঁরার নবী আছে দে ইমামতিত ন যার, ইমামতি গরনর অনুমতি আল্লাহ ন দের। আল্লাহ জিব্রাইলরে ডাক মারের, ও জিব্রাইল, সমস্ত নবী অল যিয়ানদি উপস্থিত আছে, ইয়ানদি শুধু ইমামতি গরিত ফারিবো দে একজন, তাড়াতাড়ি আমার হাবিবরে ইমামতির মসল্লাত টানি দঅ, সমস্ত নবীরে আঁর নবীর ফিছদি ইমাম মুক্তদি বনিয়েরে নামাজ আদায় গইত্তো হঅ। আল্লাহর পয়গম্বরে নামাজ ফরাইয়ে, সমস্ত নবী মুক্তদি বইন্নে। এই তারিখত্তুন আঁরার নবীর উপাধি অইয়ে দে ইমামুল আম্বিয়া। আঁরার নবী সমস্ত নবী অলর ইমাম। সুবহানাল্লাহ, সুবহানাল্লাহ। ইবা অইয়ে দে মেরাজর প্রথম পার্ট। আরেক পার্ট হই না কেন? দ্বিতীয় নম্বর পার্ট, বাইতুল মুকাদ্দাসত্তুন উঅর মিক্কে প্রথম আসমান অইতে, জমিন অইতে প্রথম আসমান ফইজ্জন্ত 500 বছরর দূরত্ব। প্রথম আসমান ইয়ান মুটা দে 500 বছরর দূরত্ব। প্রথম আসমান অইতে দ্বিতীয় আসমান 500 বছরর দূরত্ব, দ্বিতীয় আসমান ইয়ান মুটা 500 বছরর দূরত্ব। এভাবে সমস্ত আসমান বেগ্গিন আল্লাহ পাক পরওয়ারদিগারে আলম এক্কান সিঁড়ির মাধ্যমে জিবরাইল আমিন সহ আঁরার নবী সহ দুনুজন রওয়ানা দিয়ে আইতে আইতে প্রথম আসমানত আইস্যে, আইয়েরে বাড়ি দিয়ে, ভিতরত্তুন আওয়াজ আইয়ের, من أنت؟ জিবরাইলে হঅদ্দে, أنا جبرائيل। ভিতরত্তুন আওয়াজ আইয়ের, ومن معك؟ তোঁয়ার ফোঁয়ারে আছে দে ইবা হন? হঅদ্দে, هذا محمد رسول الله صلى الله عليه وسلم। হঅদ্দে, অনুমতি আছে নে? কেন অনুমতি আছে নে? ইবা আজিয়া আরশে আজিমর মেহমানে আলা, প্রধান অতিথি। প্রথম আসমানর গেইট খুলি দিয়ে, আল্লাহর পয়গম্বর গেইয়ে, যাইয়েরে দেহের দে আঁরার বাফ আদম আলাইহিস সালাম। প্রথম আসমানত আদম আলাইহিস সালামর লয় সাক্ষাৎ অইয়ে, হতাবার্তা শেষ গরি আবার গেইয়ে দ্বিতীয় আসমানত, দ্বিতীয় আসমানত যাই এডে দেহের দে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম। আঁরার পয়গম্বরে ঈসা আলাইহিস সালামর লয় হতাবার্তা শেষ গরি আবার গেইয়ে তৃতীয় আসমানত। তৃতীয় আসমানত যাই সাক্ষাৎ অর হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামর লয়। ইউসুফ আলাইহিস সালামর লয় সাক্ষাৎ অই আবার গেইয়্যে চতুর্থ আসমানত, এডে সাক্ষাৎ অর দে হযরতে ইদ্রিস আলাইহিস সালাতু ওয়াস সালামর লয়। ইদ্রিস আলাইহিস সালামর লয় হতাবার্তা শেষ গরি আবার গেইয়্যে দে পঞ্চম আসমানত, পঞ্চম আসমানত সাক্ষাৎ অর দে হযরতে হারুন আলাইহিস সালাতু ওয়াস সালামর লয়। হারুন আলাইহিস সালামর লয় হতাবার্তা শেষ গরি আবার গেইয়্যে দে ষষ্ঠ আসমানত, এডে সাক্ষাৎ অর দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর লয়। মুসা আলাইহিস সালামর লয় হতাবার্তা শেষ গরি আবার গেইয়্যে দে সপ্তম আসমানত, এডে সাক্ষাৎ অর দে খলিলুল্লাহ মুসলিম জাতির পিতা সাইয়্যিদুনা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। নবী অলর লয় সাক্ষাৎ গরি এবার সিদরাতুল মুনতাহার ইয়ত যাই, জন্নতত গেইয়্যে, জন্নত টন্নত ঘুরি চাইয়্যে, ইয়ার ফরে জাহান্নামত গেইয়্যে, জাহান্নামর আজাব টাজাব চাই, সিদরাতুল মুনতাহার ইয়ত আইয়েরে জিবরাইলে হদ্দে, নঅ, আঁই আরেক্কা যাই নঅ ফারিয়ুম। ইন কি অইবো? কেন আরেক্কা যাই নঅ ফারিবা? তুঁই এদ্দুর দূরত্তু এই ফইজ্জন্ত আঁর ফোঁয়ারে ফোঁয়ারে আছো, ইয়ত আইয়েরে আবার চলর না, কুড়া গাদা কি গেট ধরি গেছে। ইক্কা চলো না যাইবে, এদ্দুর আইস্যো ফোঁয়ারে গেলে অসুবিধা আছে না? হদ্দে নঅ হুজুর, আঁই যনর পারমিশন নাই, অনুমতি নাই। কি অইবো, তুঁই নূরর রাজা নঅ নে? তুঁই সাইয়্যিদুল মালাইকা নঅ নে? সামনে যাইতে নঅ ফাইত্যা? জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই সাইয়্যিদুল মালাইকা ঠিক আছে, নূরর রাজা ঠিক আছে, আঁই যদি সামনর মিক্কা আরেক কদম বাড়াই, এক চুল ফরিমাণ যদি সামনর মিক্কা অগ্রসর অই, আঁত্তুন 600তান নূরর ডানা আছে, পর্দা আছে, ফাঁক আছে। আঁই যদি আরেক কদম সামনর মিক্কা বাড়াই, আঁর সমস্ত ডানা বেগ্গিন জ্বলিয়েরে ছাই অই যাইবো। جو سدرہ منتہا جبریل ہمیں کیا، جو سدرہ منتہا جبریل ہمیں کیا، وہ سدرہ مبتدا پیارے نبی کیا۔ যিয়ানদি যাইয়েরে সাইয়্যিদুল মালাইকা, নূরর জগতর শ্রেষ্ঠ রাজা, ইবার ক্ষমতা যিয়ানদি যাই সারেন্ডার অর, ইয়ানদি যাইয়েরে সাইয়্যিদুন নাস, সমস্ত মানব জাতির সর্দার, সর্বকালের সর্বশ্রেষ্ঠ মহামানবর পাওয়ার শুরু অইয়্যে। সুবহানাল্লাহ। جو سدرہ منتہا جبریل ہمیں کیا، وہ سدرہ مبتدا پیارے نبی کیا، کیا کروں میں بیاں پیارے نبی کی شان میں، کیا کروں میں بیاں پیارے نبی کی شان میں، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا۔ জিবরাইল আমিন ইয়ত্তুন স্টপ অই গিয়ই। আবার আল্লাহর পয়গাম্বরে সিদরাতুল মুনতাহাত্তুন উঅর মিক্কা যার, যাইতে যাইতে আল্লাহ পাকর আরশে আজিম ফইজ্জন্ত ফোঁইছ্যে। হদ্দে মেরাজর দিন রাতিয়া আঁরার নবীয়ে সরাসরি আল্লাহরে দেইক্যে নে নঅ দেহে? আঁরা বেগ্গুনর আকিদা বিশ্বাস, আল্লাহর পয়গাম্বরে মেরাজর দিন রাতিয়া সশরীরে স্বচক্ষে আল্লাহরে দেইক্যে। সুবহানাল্লাহ। আল্লাহরে দেইক্যে। আল্লাহর পয়গাম্বর যাইয়েরে আল্লাহরে হাদিয়া দের। কি হঅর? التحيات لله والصلوات والطيبات। এবার আল্লায় নবীরে সালাম দের। হনে হারে সালাম দের দে? আল্লায় নবীরে সালাম দের। কেন হই? ও নবী সালাম। ইন ওয়াজ নঅ বুঝো তো না নি? সালাম কেন গরি দের সয়া? السلام عليك أيها النبي ورحمة الله وبركاته. السلام عليك أيها النبي. সালাম আগে নাকি নবী আগে? আসসালামু আলাইকুম মামু, অমু সালাম, বেশ কম আছে না নাই? আল্লাহ হদ্দে, السلام عليك أيها النبي ورحمة الله وبركاته. আল্লাহর পয়গাম্বরে সালামর জোয়াব দের, "আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন।" এই দৃশ্য ইয়ান যেত্তে দেইক্যে, আরশ বহনকারী ফেরেশতা যারা আছিল, বেগ্গুনে ডাক মারি উইট্যে, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" কিয়ামত ফইয্যন্ত যারা নামাজ ফরিবো, তাশাহহুদর মইধ্যে ইয়ান ফরা ফরিবো নে ন ফরিবো হঅ চাই? আত্তাহিয়্যাতু লিল্লাহ ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। ডাইরেক্ট আল্লাহর আরশ আজিম ফইয্যন্ত ফোঁইছ্যে। ইবা এমন একজন নবী এরি, ও ভাইঅল, নবীর শান কেনে উম্মতে বয়ান ন গরিবো? আঁরার নবী ইবা এমন একজন পয়গাম্বর নয় নে, যিবা জমিনত্তু তাইয়েরে কদম বাড়াইলে, তুঁই যাইতে যাইতে বেশি চাঁদর দেশ ফইয্যন্ত যাইতে আরো দেরি। কিন্তু আঁরার নবীরে দুনিয়ার হনো বিজ্ঞানীর লই তুলনা ন গরিও। আঁরার নবী যেত্তে জমিনত্তু তাই কদম বাড়ায়, কিয়ো চাঁদর দেশ, সূর্যর দেশ, সাত আসমান পাড়ি দিয়েরে ডাইরেক্ট আরশ আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ। আজান দি ফেলাবো, শেষ গরি। মানে ইয়ার ফরেতে 8টায় বাজে না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর আরশ আজিমত যাই ডাইরেক্ট আল্লাহর লই সাক্ষাৎ গইজ্জে, সুবহানাল্লাহ। আল্লাহ আঁরার লাই 50 ওয়াক্ত নামাজ হাদিয়া দিয়ে, ওয়াক্ত। ইয়ে থকে হতা বুঝি লইয়া, আনলে ফেঁস অই যাইবো। আল্লাহ নমাজ দিয়ে দে ওয়াক্ত 50 ওয়াক্ত। আইতে আইতে মুসা আলাইহিস সালাম ফইয্যন্ত আইস্যে। মুসা আলাইহিস সালামে হঅদ্দে, "ও আল্লাহ কি দিয়ে?" হঅদ্দে, "50 ওয়াক্ত নমাজ দিয়ে।" মুসা আলাইহিস সালামে হঅদ্দে, "বনি ইসরাইলরে দুই ওয়াক্ত নমাজ ফরাইতে আঁর দুঃখে কুঁড়ে মিডে নাই। শুধু দুই ওয়াক্ত ফরাই ন ফারি, অনর উম্মত 50 ওয়াক্ত দিনে ঘন্টায় দুইবার, দুইবারত্তু বেশ ফরের, 24 দুগুণ 48, আরো দুইবার তাই যার গো, ঘন্টায় দুইবার নমাজ ফইত্তো।" আল্লাহর হাছে আবার যন, যাইয়েরে আল্লাহরে হঅন এক্কা হমাই দিবল্লাই। আঁরার নবী আবার আইস্যে আল্লাহর হাছে, "ও আল্লাহ, এক্কা গরি হমাই দঅ না, আঁর উম্মতত্তুন হষ্ট অইবো।" আল্লাহ ফাঁচ হমাই দিয়ে, আবার আইস্যে মুসা আলাইহিস সালামর হাছে, ন অইবো, আবার যন, আবার আল্লাহর হাছে গেইয়ে, আবার ফাঁচ হমাইয়ে, এভাবে নয়বার আসা যাওয়া গরিয়ে, ফত্যেকবারত ফাঁচ, ফাঁচ, ফাঁচ হমাইয়েরে মোট হবার হমাই দিয়ে? ফাঁচ নং 45, 45 হমাই দিয়ে, 45 হমাই দিয়ে। আচ্ছা, আল্লাহ আগে অইতে জানে নে, দিবো দে ফাঁচ ওয়াক্ত ইয়ান আল্লাহ আগে অইতে জাইনতো নে? হল্লা কি গেল মারি ফেলি। আল্লাহ ন জানতে কিছু আছে নাকি? আঁর আল্লাহ নবীর মাধ্যমে নামাজ ফাঁচ ওয়াক্ত দিবো দে ইয়ান 50 ওয়াক্ত দিবার আগে অইতে আল্লাহ জাইনতো নে ন জাইনতো? তো এদিন আনুষ্ঠানিকতা কিয়ল্লাই গরিল? দিলে এক্কুবারে ফাঁচ দি ফেলাইতো, 50 দের কা? এক। নম্বর 2, 50 দঅনর ফরে হমাইবো দে এডে 45 হমাই দিবো। ইয়ান আল্লাহ জানে নে ন জানে? তো এক্কুবারে 45 হমাই দিলে ফুরাই যাইতো, নবীরে এতবার আনা নেওয়া কিয়ল্লাই গরিল? হদিন বেগ্গিন বুঝিবল্লাই, এশকর মসলা ইবা অইয়ে দে আলাদা। وللناس فيما يعشقون مذاهب। এশকর মসলা ইবা অইয়ে দে আলাদা। তামাম পৃথিবীত আল্লাহ যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুন অইয়ে দে আশেক, আল্লাহ অইয়ে দে মাশুক। সমস্ত নবী রসুল বেগ্গুন অইয়ে দে আশেক, আল্লাহ অইয়ে দে মাশুক। অর্থাৎ সমস্ত নবী রসুল বেগ্গুনে জীবন উৎসর্গ গরি আল্লাহরে তোয়ার, আর আল্লাহ অইয়ে দে নিজে আশেক, মাশুক অইয়ে দে আঁরার নবী মুহাম্মদ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক পরওয়ারদিগারে আলম আগে অইতে জাইনতো, 45 হমাইবো দে ইয়ান আল্লায় জানে। তারফরও আবার নবীরে আনা নামা কিয়ল্লাই গইজ্জে দে? হদে ইন বেগ্গিন আশেক মাশুকর মাঝখানে এমন এক্কান ভেদ, ইন দুনিয়াত আর হনকিয়ায় ন জানিবো। নয়বার নবীরে আনা নামা গরাই আল্লাহ আঁরার নবীল্লাই সাক্ষাতর মাত্রা বাড়াই দিয়ে দে, সুবহানাল্লাহ। یہ رمز ہے کچھ عاشق معشوق کے مابین، یہ رمز ہے کچھ عاشق معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ আল্লাহ হদ্দে, ও নবী, অনরে আঁই ফত্তমে দিয়ি দে 50, ইন আঁই লেই ফেলাইয়ি বালামত, হমাইয়ি দে ইনত্তু ন হাডি। লেই ফেলাইয়্যে দে হদ্দুর? 50 লেই ফেলাইয়্যে, হমাইয়্যে দে ইন এডে। দুয়ানর মইধ্যে বেইক্যা অইলে 10,000 টিঁয়া বেইক্যা। তো ফরদি যুন জমা দিয়ুন এত্তু বিয়োগ দে দে না? আল্লাহ হদ্দে আঁই বিয়োগ ন দি, যোগ গরি দে। আঁই বিয়োগ ন দি, যোগ গরি দে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ফত্তমে দিতে অনরে 50 যেত্তে দি ইবা লেই ফেলাই, ফরদিন নবার আনা নাওয়া গরি, 5 5 45 যুন হমাইয়্যি, ইন আঁই বিয়োগ ন গরি, তার মানি এরে অনর উম্মতে নমাজ ফরিবো দে ফাঁচ অক্ত, সওয়াব দিয়ুম দে আঁই 50 অক্তর, সুবহানাল্লাহ। ফজর, জোহর, আসর, মগরিব اور عشاء، فجر، ظہر، عصر، مغرب اور عشاء، ہو حضور قلب سے پانچوں ادا، ظلمت دل دور کرتی ہے نماز، ظلمت دل دور کرتی ہے نماز، دل میں ایمان نور بھرتی ہے نماز، نور ایمان دل میں بھرتی ہے نماز۔ আল্লাহর পয়গম্বর আবার মেরাজত্তুন আইজার গই, বাইতুল মুকাদ্দাস আইয়েরে মক্কা শরীফ উজু রওয়ানা দিয়ে। আইবার সমত ফথর মইধ্যে মানুষ হদুন লগ ফাইয়্যে, মক্কার ব্যবসায়িক দল, ইতারাল্লা হতা টতা হইয়্যে, উট উগ্গুয়া আঁজি গিয়ে দে ইবা দেহাইয়্যে দিয়ে, ইন্দি গিয়ে দে হতাবার্তা হই, আল্লাহর পয়গম্বর আবার মক্কা শরীফ আই গিয়ই। অল্ফ টাইমত এত লম্বা সফর গরি আই গিয়ই দে, নবীয়ে নিজে গরিয়্যে দে নাকি আল্লায় গরাইয়্যে দে? বন্দায় নিজর সাইধ্যে গরিত ন ফারে, আল্লায় চাইলে তামাম পৃথিবী বেগ্গিন ভাঙি দিত ফারে নে ন ফারে? দুনিয়ার মন্ত্রীর সম্মান রক্ষার্থে মন্ত্রী আইবো দে, যদি সমস্ত ট্রাফিক অলে গাড়ি বেগ্গিন এক বাঁশি মারিয়েরে স্টপ গরি রাইত্তারে, মন্ত্রী যনর ফরে গাড়ি আবার চালু গরিত্তারে, তামাম দুনিয়ার রাজা, বাদশা, মন্ত্রী, মন 4, মন 5, মন 6, তামাম পৃথিবীর সম্মানী মানুষ বেগ্গুন এক্কান দিরে আইলো, আঁরার নবীর মতো সম্মানী ন অইবো। এতল্লাই আঁরার নবীর মেরাজর ভ্রমণত আল্লায় তামাম পৃথিবীর ঘড়িরে হই দিয়ে দে, খবরদার, আমার নবীর সফর যতক্ষণ শেষ ন অইবো, কেঁডা কেউ ন যাবি, কেউ ন যাবি। সুবহানাল্লাহ। আইয়েরে কাফের অলর লই বইস্যে। হর, ও, আঁই গত রাতি আল্লায় আঁরে নিয়ে দে, এত্তুন ফইলা বাইতুল মুকাদ্দাস, এত্তুন প্রথম আসমান, এডে আদম আলাইহিস সালামর সাক্ষাৎ গরি, দ্বিতীয় আসমানত ঈসা আলাইহিস সালামর সাক্ষাৎ গরি, তৃতীয় আসমানত ইউসুফ পয়গম্বরর সাক্ষাৎ গরি, চতুর্থ আসমানত ইদ্রিস পয়গম্বরর সাক্ষাৎ গরি, পঞ্চম আসমানত হারুন, ষষ্ঠ আসমানত মুসা, সপ্তম আসমানত ইব্রাহিম, ইতারাল্লা দেহা সাক্ষাৎ গরি, বেহেশত দুজখ চাই, আল্লাহর আরশে আজিমত যাই সালাম কালাম গরি, হতাবার্তা হই, 50 অক্ত নমাজ দি মুসার ফরামর্শে হমাইতে হমাইতে ফাঁচ অক্ত নমাজ লইয়েরে আঁই আবার তোঁয়ারার সামনে আই গিয়ি দে। হ্যাঁ, হইয়া মক্কার কাফের অলে হদ্দে, ইবা আগে তো আছিল দে 8 আনা ফল, 8 আনা গম, ইয়া তো 16 আনা ফল অই গিয়ে আল্লাহ। ইয়ত্তুন বাইতুল মুকাদ্দাস যদি আমরা কেনে অল্প টাইমত ই ফল আই গেল না? ই কি হঅ? হতা হই দিয়ে। কাফের অল বেগ্গুনে ঠাট্টা গরের। আবু জাহিলে দুঁরি আইস্যে আবু বকর সিদ্দিকর হাঁছে। ও আবু বকর, তোঁয়ার দোস্ত কি হঅর চঅ গই? কি হঅর? হদ্দে ইবা বলে গত রাতি অল্প টাইমত এত্তুন বলে বলে বাইতুল মুকাদ্দাস গিয়ে, এত্তুন বলে আসমান, সাত আসমান ফারি দি, বেহেশত দুজখ চাই, আল্লাহর আরশত যাই, আবার বলে রাইতে রাইতে আই গিয়ে দে। কি এইল্লা ফলা হতা তোঁয়ার বন্ধু হয় না? আবু বকর সিদ্দিকে হইয়ে নাকি? নিজর হানে ফুনি আইদ্দে। এহন এই যে হঅর, তুই যাইছ না নইলে? আবু বকর সিদ্দিকে বয়ান ফরমার, ও আবু জাহেল, আমার নবীর জুবানে মুবারকত্তুন যদি বাইর অইয়ে দে অয়, অল্প টাইমত যেদ্দুর হইয়্যে, ইয়ার ডবল যদি দূরেও যদি আঁর নবীয়ে হইয়্যে দে অয়, আঁত্তুন আর হনো অসুবিধা নাই, আমি আবু বকর নির্দ্বিধায় মানি লইলাম। সুবহানাল্লাহ। আল্লাহ হদ্দে, ও নবী, আজিয়াত্তুন আবু বকর শুধু আবু বকর নয়, আজিয়াত্তুন আবু বকরর উপাধি দিলাম দে সিদ্দিকে আকবর। সুবহানাল্লাহ। معراج کی تصدیق است بوبکر و صدیق، انکار است بوجہل و یہ دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج تو کرسی شدہ و سبع سماوات، آدم سے براہیم سے بھی ہوئی ملاقات، آدم سے براہیم سے بھی ہوئی ملاقات۔ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাফের অলর হনো মতে বিশ্বাস লই ন ফারে। পরিশেষে কাফের অল হদুন আইয়েরে ফরামর্শ গরিয়েরে প্রশ্ন গরেদ্দে, হদ্দে, আচ্ছা, আচ্ছা, ঠিক আছে, উদ্দিরগিন বাদ দঅ, শুধু যদি বাইতুল মুকাদ্দাস গেইয়্যো দে অয়, চাই আঁরারে হঅ চাই, বাইতুল মুকাদ্দাসর মইধ্যে দইন ডাগদি জানালা হউয়ান, দরজা হউয়ান, জানালার ফট হউয়া, উক হউয়া, তজ্জা হউয়া, ফেরাক হউয়া, ইন বেগ্গিন আঁরারে হিসাব দঅ চাই। ইন মানুষ আর ইন গইত্তে যাইতো না। মসজিদ ইয়ানর মইধ্যে নোয়াজ ফরেদ্দে মানুষ, ধর উগ্গা মানুষ 40 বছর নোয়াজ ফরি, তো 40 বছর বাদেও যদি অনে ফুছার লন, ও নোয়াজ ফরি দে ইয়ানর মইধ্যে জানালা আছে দে, তজ্জার মইধ্যে ফেরাক হউয়া। তা কি জানি? তুই নোয়াজ ন ফরো না, 40 বছর ন ফরি নে, তাই এরে তজ্জার মইধ্যে ফেরাক গইনতে যাইতে, ওরা নোয়াজ ফইত্তে যাইতে। এন তাড়াহুড়ার সফর, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইতুল মুকাদ্দাসর দরজার দে জানালা ফট গইনতে গিয়ে দে না। কিন্তু কাফের অলে প্রশ্ন গরেদ্দে এইল্লা, আঁরার নবীর চেহারা মলিন অই গিয়ে। এহন নবীর চেহারা যদি দুনিয়ার মইধ্যে মলিন অয়, জাহান্নামর আগুনর তাপমাত্রা বাড়ি যাগই। নবীর চেহারা যদি দুনিয়ার মইধ্যে মুচকি হাসি বাইর অয়, জন্নতত ফুল ফুটি যাগই। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম অমুক গোষ্ঠীর মানুষ শুধু ব্যবসায়িক মালর লাগি গিয়ে দে, এই সাথে আল্লাহ তাআলা মত ডাহা অইয়ে। উন আগামী হালিয়া বেল ডুবিবার আগে আগে এডে মক্কাত ঢুকিবো। ইতারাত্তু ফুছার লইছে। রসুলে যেত্তে হইয়ে ইতারা অপেক্ষা গরে। ও মারে, তার ফরদিন বেল ডুবি যার কিন্তু উনরে ফথর মইধ্যে মেইল্লা ফিরাই ফাইয়ে নাকি ফেসবুক চিবার হনো হবো, উন ন আইয়ের আর। এত্তে কি ফেসবুক আছিল না, ওয়ান এক্কান হইয়ে। এক্কান দি বই থাকি দেবো দেরি। ইতারা মক্কার কাফের অল বলে ফাআর রোজ যার গই। ইন্দি সূর্য লালি মারের, সূর্য ডুবি গেলে, রসুলে হইয়ে দে সূর্য ডুবিবার আগে ইতারা আইবো। কিন্তু ইন্দি সূর্য ডুবি যার গুড়ারে ফথত বই থাকি। কাফের অলে ফাইয়ে। আজি অইলে হমাজ মুহাম্মদরে মিথ্যা প্রমাণ গইজ্জে। কিয়া? সূর্য এহন ডুবি যাইবো। ইতারা সূর্য ডুবিবার আগে ন আইবো। তই মুহাম্মদরে ধইরগিয়ুম দে। তুই ন হইলে দে সূর্য ডুবিবার আগে আইবো বুলি। আল্লাহর নবীর চেহারা আবার মলিন অই গেল। আল্লাহ ডাক মারের, ইয়া রাসূলুল্লাহ, অনর চেহারা কে মলিন? ওহুয়া আ'লামু বিহিম, আল্লাহ জানে। তারপরে ফুছার লদ্দে, হদ্দে, ও পরওয়ারদিগারে আলম, রব্বুল আলামিন, কাফের অলরে আঁই হইয়ি দে, ওই ব্যবসায়িক দল ইবা সূর্য ডুবিবার আগে আগে মক্কাত প্রবেশ গরিবো, সূর্য ডুবিবার অক্ত অই যার গই, এহনো ফইজ্জন্ত ন আইয়ের। আল্লাহ বলে সূর্যরে ডাক মারের, এই সূর্য খবরদার, তুই ডুবিবার আগে হদুন মানুষ আইবো বুলি আঁর নবীয়ে মক্কার কাফের অলরে ওয়াদা দিয়ে, মক্কার কাফের অলরে হতা দিয়ে, তুই আরো কেইক্কা ফিছা আই যই, ঢুকের গই দে সূর্য ইবারে, আল্লাহ ফিছা আনি দিয়েরে, স্টপ থিয়াই থাক, যেতন ফইজ্জন্ত আমার নবীর হতা অনুযায়ী মানুষ উন মক্কাত প্রবেশ ন গরিবো, তুই আপনার স্থানত্তুন ন লড়িবি। সুবহানাল্লাহ। ইতারা আইস্যে, তারপরে সূর্য ডুইব্যে। এরপরে মক্কার কাফের অলে হদ্দে, ন হতা, আঁরা এতদিন মনে গইত্তাম দে, ইবা জাদু ইন চলে দে শুধু মানুষর উপর, ইয়া দে এব্বে সূর্যর উপর দে চলের, এব্বে বাইতুল মুকাদ্দাসত দে চলের, নসিবত নাই দে কাফের। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর ঘটনা ইয়ান আবু জেহেলে ফুইন্যে দে হার জুবানত্তুন ডাইরেক্ট। নবীর জুবানত্তুন কাফের। আবু বকরে ফুইন্যে দে হাত্তুন? আবু জেহেল্লাত্তুন। এক নম্বরর ইমানদার। নসিব ভালা অইলে 1500 বছর ফরে বোয়াইল্যাত আইয়েরে ইমানদার। নসিব খারাপ অইলে নবীরে চাই চাইয়েরে বেইমান। আল্লায় আঁরারে এই মেরাজর ঘটনাত্তুন শিক্ষণীয় যত বিষয় আছে, সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله.